아직도 이런 분들이 많이 있어서 설명드릴게요. 배터리에 스위치가 있는데 스위치 있는 모델 있고 없는 모델 있죠. 숫자 1이 켜짐이고 숫자 0이 꺼짐이야. 근데 이걸 반대로 하고 자꾸 안 켜진다고 그래서 뭐 아주 먼 곳에서부터 차를 싣고 오거나 끌고 오시다가 지치신 분이 많아. 지금 방금도 그랬거든요. 우리가 팔 때 다 설명을 해드리는데 기억을 잘 못해. 충전 중에 만지다가 꺼져서 모르시는 분도 많아. 그래서 여기가 숫자 1, 디지털의 1, 0이에요. 1은 켜짐, 0은 꺼짐. 오케이?